미세먼지와 황사에 좋은 한국차 5가지. 안녕하세요. 미세먼지와 황사가 심한 날, 우리는 호흡기 건강을 지키는 것이 무엇보다 중요합니다. 이럴 때 따뜻한 차 한 잔이 큰 도움이 될 수 있는데요. 오늘은 미세먼지와 황사로부터 몸을 보호하는 데 좋은 한국 전통차 5가지를 소개해 드리겠습니다. 영상 끝까지 보시고 건강을 지키는 방법을 알아가세요. 첫 번째, 도라지차. 도라지는 예로부터 기관지, 건강에 좋은 약재로 사용되어 왔습니다. 특히 사포닌 성분이 풍부하여 가래를 없애고 기관지를 보호하는 데 탁월한 효과를 발휘합니다. 또한 염증을 완화하고 면역력을 강화해 미세먼지로 인한 호흡기 질환 예방에 도움을 줍니다. 섭취 방법: 말린 도라지를 끓여 차로 마시거나 꿀을 첨가해 드시면 효과가 더욱 좋습니다. 두 번째, 모과차. 모과는 특유의 향과 맛뿐만 아니라 기관지 건강에도 뛰어난 효능을 가지고 있습니다. 비타민C와 타닌 성분이 풍부해 점막을 보호하고 미세먼지로 인한 염증을 완화하는 데 도움을 줍니다. 섭취 방법: 모과를 꿀에 절여 따뜻한 물에 타서 드시면 좋습니다. 세 번째, 생강차. 생강은 강력한 항균 및 항염 작용으로 유명한 식품입니다. 특히 미세먼지로 인해 약해진 기관지를 보호하고 몸을 따뜻하게 하여 면역력을 높이는 효과가 있습니다. 또한 생강의 진저롤과 쇼가올 성분은 호흡기를 정화하는 데 도움이 됩니다. 섭취 방법: 얇게 썬 생강을 끓여 마시거나 꿀과 함께 드시면 더욱 좋습니다. 네 번째, 국화차. 국화차는 예로부터 몸을 맑게 해주는 차로 잘 알려져 있습니다. 강력한 항산화 성분이 함유되어 있어 미세먼지로 인한 체내 활성산소를 제거하는 데 효과적입니다. 또한 폐 건강을 보호하고 눈의 피로를 풀어주는 작용도 합니다. 섭취 방법: 말린 국화를 뜨거운 물에 우려서 차로 마시면 됩니다. 다섯 번째, 오미자차. 오미자는 5가지 맛을 가진 특별한 한방 재료로 폐를 보호하고 기관지를 촉촉하게 유지하는 데 도움을 줍니다. 특히 호흡기 점막을 보호하여 미세먼지로 인해 건조해진 목과 기관지를 진정시키는 효과가 있습니다. 섭취 방법: 오미자를 물에 우려 차로 마시거나 꿀과 함께 드시면 더욱 좋습니다. 오늘은 미세먼지와 황사로부터 우리 몸을 보호하는 데 좋은 한국 전통차 5가지를 알아봤습니다. 도라지차 기관지 보호 및 면역력 강화, 모과차 점막 보호 및 염증 완화, 생강차 항염 작용 및 면역력 증진, 국화차 항산화 효과 및 폐 건강 유지, 오미자차 호흡기 점막 보호 및 진정 효과. 이 차들을 꾸준히 마시면 황사와 미세먼지 속에서도 건강한 호흡기를 유지할 수 있습니다. 영상이 유익하셨다면 좋아요와 구독, 알림 설정 부탁드립니다. 감사합니다.